ฝายหิน ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าหน้าตี้ประจ๋ำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ตลอดจ๋นเถิงพระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกต๋นทุกองค์ ขอความผาสุกวิหารธรรม บังเกิดมีแด่สาธุชนญาติโยม ผู้แสวงหาความป๊นตุ๊กข์ทุกท่านทุกคน ขณะนี้ท่านก่ำลังติดต๋ามรับฟังรายก๋าน มองข่าวสาร ผ่านแสงธรรม ขออภัยตวยนะฮะ ติดต๋ามรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา เป๋นเวลา 1 ชั่วโมงตวยกั๋น ดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย พระวิปัสสนาจ๋ารย์ ประจ๋ำสำนักปฏิบัติธรรมวัดพระธาตุหริภุญชัย ละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยสาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง และสถานีวิทยุกระจายเสียงทุกคลื่นสถานี ตี้ทำก๋านกระจายเสียงออกอากาศอยู่ ณ ขณะนี้ หรือฮับฟังตางออนไลน์ได้ radio10.plathong.net:7382 โดยสาธุชนสามารถโทรเข้ามาฮ่วมในรายก๋านช่วงต๊ายๆ ได้ตี้หมายเลขโทรศัพท์ 083 935 7219 083 935 7219 สาธุชนญาติโยมทุกท่าน ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินันติ ปุญย่อมจะเป๋นตี้เปิ้งหื้อกับหมู่เฮา ตึงโลกนี้และโลกหน้า ยามใดก็ต๋ามตี้เฮามีสุขภาพก๋าย สุขภาพจิต อันแข็งแรงสมบูรณ์ บ่เจ็บออดๆ แอดๆ บ่ได้ฮับความบีบคั้นเบียดเบียนตางจิตตางใจ๋ อันนี้ก็แสดงหื้อหันว่าบุญกุศลเนี่ยได้ส่งหื้อเฮา หลายๆ คนก็มาน้อยอกหมองใจ๋ตั๋วเก่าแต๊เน่อว่า เฮายังบ่ร่ำบ่รวยเนาะ ถ้าเฮาร่ำเฮารวยแล้วเนี่ย เฮาจะเยียะหยังก็ได้ จะสร้างวิหารตึงหลังก็ได้ จะไปแอ่วต่างประเทศหื้อม่วนๆ เฮาจะอยู่ตี้ไหนเจ็บป่วยไข้ก็เข้าโฮงพยาบาล ได้ฮับก๋านดูแลเป๋นอย่างดี กับโรงพยาบาลดังๆ เอกชน บางคนก็กึ๊ดว่าถ้าเฮามีเงินมีคำ เฮาก็ถ้าจะไปสู่ขอแม่ญิงตี้เฮาฮัก หรือเฮาปรารถนาได้ บางคนก็กึ๊ดว่า เออ ถ้ามีเงินมีคำแล้วเนี่ย ขึ้นจื้อว่าเฮาจะเยียะหยังก็เยียะได้ เพราะว่ามันเป๋นใบเบิกตาง บางคนก็กึ๊ดแหมว่า เฮาจะเยียะใดอะหยังก็ได้ ถ้าหากว่าเฮามีเงินมีทองร่ำรวยเหียอย่าง สาธุชนญาติโยมตังหลาย ก๋านมีเงินมีทองนั้น นอกจากว่าเฮาเป๋นคนขยันทำมาหากิ๋น ฮู้จักเก็บออม มีเปื้อนตี้ดี ตลอดจ๋นเถิงฮู้จักวางแผนก๋านใจ๊ชีวิตแล้วเนี่ย สิ่งตี้สำคัญไปกว่านั้นก็คือเรื่องของบุญ โยมสังเกตก่อว่าหาได้มาเต้าใดแล้ว มันก็บ่กุ้ม จักหน้าบ่เถิงหลัง วิดหั้นวิดนี่ เสมือนดังเวลาเฮาห่มผ้าเนี่ย ผ้ามันผืนบ่ใหญ่ แล้วคนตั๋วใหญ่ ตั๋วสูงตั๋วยาว เวลาหน้าหนาวห่มผ้าแล้วมันก็จักผ้าขึ้นมาตังบนก็วิดตังแข้งลุ่มแหมละ บ่กองเอาเท้าของเฮาเนี่ยไปเหน็บไว้ ก็จะตังบนก็เขินขึ้นมา ก็เป๋นตุ๊กข์ลำบาก ข้อนี้ฉันใดเนี่ย ก็เหมือนกับคนตี้หาเลี้ยงตั๋วเก่าในครอบครัว ก็เดี๋ยววิดหั้นวิดนี่ เอ๊ะ หาได้แต๊นะ แต่ยังมาปิดขาดอย่างอั้น อาจจะด้วยก๋านตี้เฮาบ่ได้วางแผนในก๋านใจ๊ชีวิตดี แต่มีสิ่งนึ่ง มีในสมัยคราวครั้งพุทธกาล ปาศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ปิ๊กปอกไปในชมพูทวีป คราวครั้งตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ซึ่งเป๋นจิมเจ้าเก๊าเหง้า บรมครูศาสดาจ๋ารย์ยังต๋นยังองค์อยู่นั้น พระพุทธองค์ก็ได้ตรัสเถิงมหาเถระผู้ใหญ่ต๋นนึ่ง ตี้เป๋นเอตทัคคะ ผู้ตี้เปี่ยมล้นไปด้วยทิพจักขุญาณ ก็ได้อู้เถิงวิบากกรรมในฝ่ายดีในอดีตจาติ กล่าวเถิงบุคคลสี่คนด้วยกั๋น ในยุคนั้นสมัยนั้นเนี่ย ก่อนสมัยพุทธกาลก็ได้มีพระพุทธเจ้าอุบัติมาพระองค์นึ่ง พระพุทธเจ้าพระองค์นี้ก็ได้สั่งสอนเวไนยสัตว์ หื้อได้ฮู้แจ้งหันจริงในอริยสัจสี่ แล้วพระองค์ก็ได้เสด็จปรินิพพานไป เหมือนกับช่วงเวลาบ่าเดี่ยวเนี้ย พอพระพุทธองค์ได้ปรินิพพานไปแล้ว บรรดาตุ๊เจ้าตังหลายสี่ต๋นนั้นก็มาปฏิบัติธรรมกั๋น ต่างต๋นก็ต่างมากึ๊ดว่า โอ้ เฮานี่หยังมาประมาทแต๊ ตื่นมาเมื่อเจ๊าก็กึ๊ดว่าเฮาหยังมาประมาท ความต๋ายมีอยู่เฉพาะหน้า เฮาจะเยียะอย่างใดน้อ หื้อเฮานั้นได้ป๊นตุ๊กข์เวยๆ ได้เถิงฝั่งมรรคผลนิพพานเวยๆ ก็มากึ๊ดใจ๋กั๋นว่า อันเฮาละวัดละวาไปเหียเนาะ เฮาบ่อยู่ละนะ เฮาจะเข้าป่าเข้าดงไปปฏิบัติธรรมกรรมฐาน ว่าอย่างนั้น สี่ต๋นผู้เป๋นสหายร่วมกั๋นนั้นก็ ปะ อันเฮาไปก็ไป ก็ปากั๋นไปเดินดงเข้าป่า เข้าเลิกเข้าเดิกไปติ๊กๆ ก็ยังมากึ๊ดกั๋นว่า เอ๊ะ เฮาเข้าป่าเลิกก็แต๊ แต่ยามเจ๊าเฮาก็ปากั๋นบิณฑบาต ยังมาฉันข้าวอยู่ ก็ยังบ่บรรลุธรรมกั๋นเตื้อ ก็ยังตั้งอยู่ในความประมาท ก็เลยเดินเข้าป่าเข้าไปแหมหน้อยนึ่ง เป๋นป่าดงดิบใหญ่ ก็สัตตาหันบนหน้าผานั้นมันมีคล้ายลักษณะของถ้ำ ก็เข้าใจ๋กั๋นได้ว่านี่คือถ้ำแน่ๆ แต่อาการตี้จะขึ้นไปนั้นมันยาก เยียะจาใดเถิงจะขึ้นไปได้ ก็ปากั๋นไปเซาะหาไม้มา แล้วก็เอาเจื้อกเครือเขานี่มามัด มัด มัด แล้วก็เป๋นเกิน ปากั๋นไต่เดินขึ้นไป ก็เอาบาตรตั๋วเก่า สัมภาระต่างๆ ตี้ตั๋วเก่ามี มีกด มีบาตรเหีย มีผ้าสามผืน กาน้ำเหียต้านน่ะ ก็ขึ้นไปตังบนนั้น ขึ้นไปอยู่บนหน้าผาแล้วปฏิบัติธรรม ตกมาเจ๊าก็ยังลงมาบิณฑบาต แล้วก็ปิ๊กมา ก็มากึ๊ดใจ๋กั๋นว่า เอ๊ะ เฮานี่ก็ยังบิณฑบาตมาฉันอยู่เนี่ย ก็แสดงว่าเฮายังมีความประมาทอยู่ เฮาจะเยียะใดเนี่ย เฮาเถิงจะตั้งอยู่ในความบ่ประมาทนักกว่านี้ พออู้อย่างอี้ก็ตกลงกั๋นว่า อันเฮาปากั๋นเนี่ย ปลดเอาเกินตั๋วเนี้ยขว้างเหียเต๊อะ เฮาบ่ต้องเอามาก่ายไว้อี้ แล้วเฮาจะลงบ่ได้ละ เพราะมันสูง ถ้าลงไปก็คือต๋ายเลย ตุ๊เจ้าตังสี่ก็หันพ้องต้องกั๋นว่า เออ ภัยในวัฏสงสารเนี่ย ถ้าเฮาได้ต๋ายในจาตินี้ ก็ยังบ่เทียมเต้า ถ้าเฮาตั้งอยู่ในความประมาท เฮาอาจจะต๋ายแหมหลายภพหลายจาติ เมื่อตกลงป๋งใจ๋กั๋นเรียบร้อยละ ก็ปากั๋นปลดเอาเกินนั้นขว้างลงไปเหีย แล้วก็บอกกั๋นไว้ว่าถ้าใผยังบ่บรรลุธรรมเตื้อ ก็จะบ่ยอมฉันข้าว เพราะว่าถ้าบรรลุธรรมแล้วก็จะมีอภิญญาญาณตี้เหนือกว่ามนุษย์ธรรมดาไปได้ ซึ่งสามารถจะเหาะไปบิณฑบาตได้นั้น ตุ๊เจ้าตังสี่ต๋นนี้ก็มาปฏิบัติธรรมกั๋น พอมาปฏิบัติธรรมกั๋นเป๋นตี้เรียบร้อยแล้ว ผ่านไปเป๋นเวลา 7 วัน นึ่งในจ๋ำนวนสี่ต๋นนั้นก็บรรลุความเป๋นพระอรหัตตผล คือเป๋นพระอรหันตา ป๊นจากอาสวะกิเลส เมื่อป๊นจากอาสวะกิเลสแล้วก็บอกหื้อบรรดาตุ๊เจ้าตังหลาย หมู่เปื้อนฝูงว่า เออ เฮาบรรลุธรรมแล้วเน่อ บ่าเดี่ยวนี้ต้าน ตุ๊เจ้าตังสามก็อนุโมทนาสาธุตวย ต๋นนี้ตกฮอดเมื่อเจ๊าก็เหาะไปบิณฑบาต เพราะบรรลุปฏิสัมภิทาญาณพร้อมกับฤทธานุภาพ เหาะไปบิณฑบาตบ้านญาติโยม ก็นำเอาภัตตาหาร ข้าวน้ำกำกิ๋นเหล่านั้น แล้วก็มาบอกว่า ต้านตังหลายมาฉันข้าวก่อนเนาะ จะหมดบ่าหมดแฮงแล้ว ตุ๊เจ้าแหมสามต๋นนั้นก็บอกว่า โอ้ ต้าน เฮาได้ตั้งสัจจะอธิษฐานแล้ว เจ้นใดเนี่ย เฮาบ่ต๋ายค่ำนี้ ถ้าเฮาบ่ได้บรรลุธรรมเตื้อ คุณธรรมข้อใดข้อนึ่ง เฮาก็จะบ่ยอมฉันข้าวฉันน้ำ ว่าอย่างนั้น ก็ปรากฏว่าตุ๊เจ้าตึงสามเนี่ยก็ปฏิบัติธรรมเพิ่มไปแหม 7 วันเป๋น 14 วัน ต๋นตี้สองก็ได้บรรลุเป๋นพระอนาคามี พระอนาคามีเนี่ยก็เป๋นคุณธรรม หรือว่าพระอริยเจ้ารองลงมาจากพระอรหันต์ ทำลายกิเลสอาสวะได้เกิ่งนึ่ง ก็เมื่อได้บรรลุเป๋นพระอนาคามีพร้อมกับอภิญญาญาณแล้วก็เหาะไปนะ ไปบิณฑบาตแหม แล้วก็เอามาเพื่อจะมาปันหื้อกับตุ๊เจ้าแหมสองต๋น ซึ่งตุ๊เจ้าต๋นแรกตี้เป๋นพระอรหันต์นั้น เมื่อเปิ้นบ่ได้ฉัน เปิ้นก็เหาะไป แล้วก็ไปจากตี้หั้น แล้วก็ไปนิพพานตี้อื่นแล้ว ส่วนแหมต๋นนั้นก็เป๋นพระอนาคามีเนี่ยก็ได้เหาะเอา นำเอาภัตตาหารตี้ไปบิณฑบาตมาเลี้ยงตุ๊เจ้าแหมสองต๋น ตุ๊เจ้าเปื้อนสองต๋นก็บอกอย่างเดียวกั๋นเหมือนครั้งแรกว่า เฮานี่ถ้าบ่บรรลุธรรมนี่ เฮาก็จะบ่ฉันข้าวเจ้นเดียวกั๋น ตุ๊เจ้าตี้เป๋นพระอนาคามีนั้นก็เหาะผ่านไป เหลือแต่ตุ๊เจ้าสองต๋น คนเฮานี่ พอเวลาบ่ฉันข้าวเมินเข้าเมินเข้านี่ ก๋ำลังวังชามันก็ลดลง ในตี้สุดก็ได้ต๋ายลงบนถ้ำหั้น ต่อด้วยผลบุญญาธิการตี้ตั๋วเก่าได้ตั้งอกตั้งใจ๋ เอาแต๊เป๋นแต๊กับก๋านปฏิบัติธรรม มอบก๋ายถวายชีวิต ก็เลยเป๋นเหตุเป๋นปัจจัย หื้อตุ๊เจ้าต๋นแรกตี้เป๋นพระอรหันต์นั้น พอนิพพานไปแล้วบ่ได้ไปเกิดไหนละ คือนิพพานแล้วบ่มีภพภูมิตี้จะเกิดแหมนะ ก็ต๋ายไปก็นิพพานเลย ต๋นตี้สองพระอนาคามี พอได้ต๋ายไปมรณภาพไป ก็ไปเกิดจั๊นสุทธาวาสห้า อวิหา อัตตัปปา สุทัสสา สุทัสสี และอกนิฏฐาภพ ไปอยู่ในภพภูมิใดภพภูมินึ่งต๋ามก๋ำลังของปัญญาเปิ้น ทีนี้สองต๋นตี้เหลือนั้นก็ไปเกิดได้ภพภูมิความเป๋นมนุษย์ ต๋นแรกนั้นก็ไปเกิดร่วมสมัยกับต๋นตี้ ขออภัย ต๋นตี้สามไปเกิดร่วมสมัยกับต๋นตี้สี่ ตี้เหลือนั้นก็คือพระพาหิยะ พารุจริยะ ซึ่งก็ฟังธรรมเพียงแค่ครึ่งเดียว ขออภัย ฟังธรรมเพียงแค่หัวข้อเดียว เกิ่งน้อยเดียวก็บรรลุธรรมละเอี้ยนะ อันนี้ด้วยบุญญาธิการสะสมมาดี ทีนี้แหมต๋นเนี่ย ต๋นสุดท้ายเนี่ย มาเกิดในตระกูลของสักยะนะ เป๋นเจ้าสักยะ เป๋นมหากษัตริย์ จื้อว่าพระอนุรุทธะ พระอนุรุทธะเนี่ย เกิดมาในตระกูลเจ้าสักยะเนี่ย ตั้งแต่เกิดมาจ๋นกระทั่งว่าใหญ่หน้ากล้าบานเนี่ย บ่มีสิ่งไหนเลยตี้ตั๋วเก่าจะบ่ได้ บ่ฮู้จักกำว่าบ่มีอะ คือบุญญาธิการตี้ได้สะสมสั่งสมมาดีในอดีตชาติ กล่าวกั๋นว่าเปิ้นเป๋นน้องจายของต้านมหานามะเนาะ แล้วก็มีบรรดาพระสงฆ์องค์เจ้าในช่วงนั้นได้เผยแผ่พระศาสนา แล้วก็บรรดาจาวสักยะก็ได้ทำก๋านต้อนฮับองค์สมเด็จพระสัมมาสัมพุทธเจ้า พร้อมกับสงฆ์สาวก ในคราวครั้งพรรษาตี้ 7 ตี้พระองค์ได้ทรงปิ๊กปอกมาโปรดจาวสักยะกรุงกบิลพัสดุ์ ข่าวก๋านเผยแผ่พระสัทธรรมกำสอนก๋านปิ๊กมาของพระพุทธเจ้าในต๋อนนั้น ก็เป๋นเหตุเป๋นปัจจัยหื้อเกิดความเลื่อมใสศรัทธาอย่างยิ่ง ตี้พระองค์ทรงได้แสดงธรรม ลดทิฏฐิมานะหมู่จาวสักยะลงโดยสิ้นเจิง และบรรดาหมู่ญาติประยุรญาติตังหลายก็ปากั๋นเนี่ยออกบวชนัก ใผก็มีศรัทธาใค่ออกใค่บวช ทีนี้ในตระกูลกลุ่มนะของพระอนุรุทธเนี่ย พระอนุรุทธะนี่ก็มากึ๊ดกั๋นใจ๋กับปี้อ้ายใต้หัวก็ว่า เอ๊ะ เฮาจะเยียะใดดีนะ ปี้อ้ายเปิ้นก็กึ๊ดใจ๋ว่าจะออกบวช จะออกบวชดีกว่าเนาะ น้องก็มากึ๊ดใจ๋ว่า เออ ก็ดีเหมือนกั๋น อ้ายไปบวช แล้วก็ถามอ้ายว่าละ ถ้าเวลาน้องจะอยู่บ้านเนี่ย ต่อไปจะเป๋นมหากษัตริย์ครองเมือง จะต้องเยียะอันใดพ่อง อ้ายเปิ้นก็เลยอธิบายหื้อฟังว่า ถ้าป้อเปิ้นลงจากบัลลังก์แล้ว ต่อไปน้องก็จะต้องไปควบคุมดูแลทำก๋านไถหว่านกล้า ข้าวกล้าต่างๆ เพราะว่าพระอนุรุทธะนี่บ่เกยหันเปิ้นเกี่ยวข้าวเกี่ยวน้ำ บ่เกยหันเปิ้นตี๋ข้าว บ่เกยหันเปิ้นได้มาต๋ำข้าว บ่เกยหันเปิ้นเอาข้าวใส่เล้าใส่หลอง บ่เกยหันเปิ้นหุงหาอาหารเลย ตั๋วเก่าได้กิ๋นข้าวกิ๋นน้ำนี่ก็เปิ้นยกมาวางหื้อละ พระอนุรุทธะนี่ก็ต๋อนเป๋นละอ่อนนี่ก็มาถามเนาะ พอถามแล้วก็ปรากฏว่า โอ้ ลำบากเหมือนกั๋นเนาะ ชีวิตเนี่ยนะ มีอยู่ครั้งนึ่งเนี่ย พระอนุรุทธะก็ได้ ต๋อนนั้นเป๋นอนุรุทธะราชกุมาร ก็ได้ล่นไปล่นมาแอ่วกับเปื้อนน่ะเนาะ เล่นกั๋นอยู่ แล้วก็สั่งหื้อคนใจ๊เนี่ยไปเอาขนมมา ไปเอาขนมตี้เสด็จแม่มาลอเอ้นะ ก็คนใจ๊ก็เลยไปกราบทูลพระมเหสี มเหสีก็ได้นำเอาขนมเนี่ย บอกว่าเอาไปหื้อเน่อ เอาไปหื้อลูกของเฮาราชกุมารได้เสวย พระราชกุมารอนุรุทธะก็เลยได้เสวยขนมนั้น ก็ได้เล่นกับกุมาร ราชกุมารองค์อื่นๆ ตวยกั๋นเนี่ย แล้วทีนี้พอเล่นไปเล่นมาก็ก๊านน่ะเนาะ ได้ตายปัญหากั๋นพ่องอย่างพ่องก็ก๊าน พระอนุรุทธะจ๋ำเป๋นจะต้องได้เลี้ยงขนมแหม พอได้เลี้ยงขนมเนี่ย ปรากฏว่าเอาขนมในตี้แม่เปิ้นได้ทำไว้เยียะไว้นะ ก็หมดละหมดลึงเนี่ย บรรดาคนใจ๊ก็เลยมาบอกว่า บ่าเดี่ยวนี้ขนมบ่มีแล้วนะ ขนมบ่มีละ พระอนุรุทธะก็เลยเกิดความสงสัยนะ ราชกุมารเนี่ยว่า เอ๊ะ ขนมบ่มีนี่มันเป๋นอย่างใด ก็เลยหื้อคนใจ๊เนี่ยปิ๊กไปถาม ปิ๊กไปถามกับพระราชมารดา พระมารดาได้ฟังดังนั้นก็เกิดกำกึ๊ดขึ้นมาว่า โอ้ อนุรุทธะเนี่ยเกิดมาบนราชบัลลังก์ ถ้าเป๋นสมัยบ่าเดี่ยวก็คือเกิดมาบนก๋องเงินก๋องทอง ว่าอย่างนั้น บ่เกยฮู้จักความลำบากยากเข็ญเลย เฮาจะสอนลูกของเฮาอะ หื้อฮู้จักกำว่าบ่มี นะ ก็เลยเอาถาดทองคำ นะ พร้อมกับตี้ควบเนี่ย อันทำด้วยทอง ก็ปิดไป แล้วก็หื้อคนใจ๊เนี่ยนำเอาไปบอกหื้อกับพระอนุรุทธะ บอกว่าเนี่ย ข้าวหนมบ่มีมันเป๋นอย่างอี้นะ คนใจ๊นั้นก็เดิน เดิน เดินมา ระหว่างตี้เดินมานั้นเนี่ย ใก้จะเถิงอนุรุทธะราชกุมาร พร้อมกับบริวารตี้ก่ำลังล่นเล่นกั๋นอยู่ ก็ด้วยบุญญาธิการของพระอนุรุทธะเนี่ยนะ คราวครั้งอดีตตี้ได้ร่วมบุญร่วมกุศลก็ฮ้อนไปเถิงบุคคลผู้ตี้อยู่บนสวรรค์ บนพรหมจั๊นอนาคามีอะ นะ ตี้เป๋นต๋นตี้สองนะ ตี้ได้มรณภาพไป ไปเกิดเป๋นพระอนาคามี ก็พอเถิงบนปุ้นแล้วปุ๊บก็ยังฮู้ด้วยญาณละว่า อ๋อ บ่าเดี่ยวนี้เกิดความเดือดร้อนกับเปื้อนของเฮา ผู้ซึ่งเกยฮ่วมสุขฮ่วมตุ๊กข์กั๋นมาเนี่ย อย่ากระนั้นเลย เฮาจะเนรมิตนะ เนรมิตขนม ก็ซึ่งเป๋นขนมของหอมตี้เกิดจากสวรรค์จั๊นฟ้าเนาะ เนรมิตลงไปหั้น โอ้ ปรากฏว่ากลิ่นตลบอบอวล ไอ้คนใจ๊ก็บ่ฮู้นะ ได้ยกเอาถาดนั้นไป พอไปวางปุ๊บ อนุรุทธะราชกุมารก็ว่ามาแล้วอี้เหรอ นะ ดีใจ๋ล่นเข้าไปพร้อมกับหมู่ พอไปเปิดฝาปุ๊บ แตนตี้จะบ่มีหยังเนี่ย เปิดมาเนี่ย โอ้ เป๋นขนมตี้บ่เกยมีมาก่อน บ่เกยหัน บ่เกยกิ๋น บ่เกยจิม บ่เกยได้กลิ่นได้รส พอได้กลิ่นแค่นั้นน่ะ ปะโถ หอมแต๊หอมว่าบ่เกยมี ก็ด้วยความหิวความอยากนั้นก็เอาแจกเปื้อนตั๋วเก่าก็กิ๋น ตั๋วอย่างมาลำแต๊ลำว่า ขนมนี้จื้อว่าขนมหยัง นะ คนตี้เอามาส่งนั้นก็งงเลยว่า ขนมบ่มีนี่นะ นะ เพราะหมายถึงว่าบ่มีขนมอยู่ในหั้น อนุรุทธะราชกุมารได้ยินอย่างนั้นก็ว่า โอ้ ขนมบ่มีเนี่ยมันลำดีแต๊ ว่านะ เอากำนี้นะ บอกเสด็จแม่เฮาเน่อว่าเฮาบ่เอาขนมอื่นละ ตี้เสด็จแม่ทรงทำนะเฮาบ่เอา ขอหื้อสูปิ๊กไปกู้เตื้อนี้เอาขนมบ่มีหื้อเน่อ ว่าอย่างนี้นะ ตั้งหั้นเป๋นต้นมาเนี่ย พระราชมารดาก็เกิดความสงสัยนะว่า เออ มันแปลกดีเหมือนกั๋น ก็เอาฝาจีควบสับถาดทองคำ แล้วก็เอาไปว่าขนมบ่มีมันเนี่ย เอาต๋ามนี้ก็แล้วกั๋น เฮาไปลักผ่อเป๋นว่ามีขนมแต๊ ก็มากึ๊ดว่าลูกของเฮานี้เป๋นผู้ตี้มีบุญญาธิการสะสมบุญมาดีในอดีตชาติแต๊ลูก อนุรุทธะราชกุมารนั้นก็ เมื่อได้สนทนาอู้จ๋าปราศรัยกับปี้อ้ายใต้หัวตั๋วเก่า ว่าถ้าจะออกบวชนะ ตั๋วเก่าจะต้องได้ฮับความลำบากอย่างนัก นอนก๋างดินกิ๋นก๋างทราย มันบ่ใจ้ม่วนเหมือนอยู่บ้าน เพราะตั๋วเก่าอยู่บ้านก็อยู่ปราสาทสามฤดู มีหยังก็ได้กิ๋นได้ใจ๊หมดนะ ก็เลยว่าปี้อ้ายจะออกบวช แต่พอปี้อ้ายอู้หื้อฟังว่าจะต้องไปทำไฮ่ไถนา ป๋ายบ่ปอนั้น ก๋านเยียะไฮ่ไถนานั้นจะต้องเยียะตลอดปี๋ แล้วเมื่อเยียะเรียบร้อยแล้วก็จะต้องเยียะต่อไปแหมปี๋ต่อไปต่อไป บ่มีตี้สิ้นสุด ก็เป๋นเหตุเป๋นปัจจัยหื้ออนุรุทธะราชกุมารเกิดความเบื่อหน่ายขึ้นมา ว่า โอ้ ชีวิตของคนเฮานี่มันบ่ได้มีความสุขเหมือนเฮาลูก ตี้ก่ำลังเสวยความสุขอยู่ อันเฮาจะตกลงปลงใจ๋จะไปบวชดีกว่า ว่าอย่างนั้นนะ ก็เลยได้ไปบวชกับกลุ่มพระสหายเปิ้นนะ หลายต๋นหลายองค์ตวยกั๋นนะ ก็ออกบวชแล้วบำเพ็ญบารมีอยู่ ในตี้สุด 3 เดือนก็ได้บรรลุความเป๋นพระอรหันต์ จบสิ้นกิเลสแล้วก็เป๋นบุคคลผู้มีต๋าทิพย์ อันนี้เป๋นเอตทัคคะ คือเป๋นบุคคลผู้ตี้เป๋นสงฆ์ตี้มีความเลิศกว่าภิกษุตังหลาย ในเรื่องของผู้ทรงซึ่งต๋าทิพย์ พอสิ้นอาสวะกิเลสแล้วเปิ้นก็บ่ได้ยึดติดในความสบาย บ่ได้ยินดี บ่ได้ปอใจ๋ แต่หันภัยใหญ่ในวัฏสงสาร ก๋านเกิดก๋านดับเป๋นตุ๊กข์ยิ่งกว่า และตี้สำคัญไปกว่านั้น หน้าตี้ของเปิ้นก็หันจะชัดเจนตี้สุดก็ในช่วงตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นได้เป๋นบุคคลผู้ตี้จะได้แสดงธรรมแล้วก็จะปรินิพพาน ระหว่างตี้จะปรินิพพานนั้น บรรดาสงฆ์ตังหลายนี่ก็ใค่ฮู้ว่าพระพุทธเจ้านี่ปรินิพพานแล้วกา แล้วก็ปรินิพพานแบบไหน พระอนุรุทธะนั้นก็เลยอาสานะ ใจ๊ทิพจักขุญาณเข้าสู่ฌานสมาบัติ แล้วก็ถอยออกมาแล้วก็เล็งหัน หันว่าพระพุทธองค์นั้นใจ๊วิธีก๋านปรินิพพาน นั่นก็คือเข้าสู่สมาธิ เข้าสู่ปฐมฌาน ฌานตี้นึ่ง ทุติยฌาน ฌานตี้สอง ตติยฌาน ฌานตี้สาม จตุตถฌาน ฌานตี้สี่ แล้วขึ้นสู่อรูปฌาน คืออากาสานัญจายตนะ วิญญาณัญจายตนะ อากิญจัญญายตนะ และเนวสัญญานาสัญญายตนะ จากนั้นแล้วก็เข้าสู่สัญญาเวทยิตนิโรธ ซึ่งเป๋นก๋านดับสัญญาและเวทนา คนเข้านั้นจะเข้าได้ก็ด้วยความเป๋นพระอรหันตเจ้า ดับได้ แล้วก็พระอรหันต์สุขวิปัสสโกนั้นก็เข้าบ่ได้เหมือนกั๋น พอเข้าไปเถิงแล้วก็ถอยออกมา อธิษฐานได้ถอยออกมา ก็สู่อรูปฌาน เนวสัญญานาสัญญายตนะ ถอยลงมาอากิญจัญญายตนะ แล้วก็ถอยลงมาวิญญาณัญจายตนะ อากาสานัญจายตนะ ถอยลงมาแหมกำขั้นรูปฌาน คือฌานสี่ สาม สอง นึ่ง พอเถิงขั้นตี้นึ่งแล้วก็ขึ้นไปแหมจากนึ่ง ขึ้นไปสอง สาม ฌานตี้สี่ ระหว่างตี้ออกจากฌานตี้สี่ รูปฌาน จะเข้าไปสู่อรูปฌานเนี่ย ยังบ่เถิงดี อยู่ก้ำกึ่งนั้น พระพุทธองค์ก็ปรินิพพานระหว่างนั้น คือบ่ยึดติดในรูปฌานและอรูปฌาน บ่ยึดติดทั้งรูปและนาม คือก๋านปรินิพพานของพระพุทธเจ้า เฮาจะบ่มีโอกาสได้ฮู้เลย ถ้าบ่มีมหาเถระต๋นตี้จื้อว่าพระอนุรุทธะต๋นนี้ อดีตชาติของเปิ้นได้ เลื่อมใสศรัทธาเมื่อไปปะพระปัจเจกพุทธเจ้าพระองค์นึ่ง ด้วยความตี้ตั๋วเก่านั้นได้มีข้าวน้ำกำกิ๋นนะ เหลืออยู่น้อย เนื่องจากว่าเดินทางไก๋ แต่ด้วยความตี้ตั๋วเก่ากึ๊ดว่าถ้าเฮาเอามากิ๋นเหีย เฮาก็อิ่มมื้อเดียว แต่ถ้าเฮาไปนำไปถวายสมณะผู้เนี้ย เฮาก็จะมีบุญญาธิการ ได้กิ๋นไปกู้ภพกู้จาตินะ เหมือนกับเฮามีข้าวอยู่เพียงแค่กำเดียว สาดสัตว์ลงไปลงนานะ สู่ท้องนาปื๊นนาตี้ได้ทำก๋านไถ ทำก๋านเติก ทำก๋านเปิดน้ำใส่เข้าไปแล้วนะ เหมาะก้าแก่ก๋านตี้ต้นข้าวจะเจริญ ข้าวกล้าจะเจริญงอกงาม ก็จะได้เป๋นข้าวจ๋ำนวนนักมหาศาล อนุรุทธะในมานพหนุ่มยุคต๋อนนั้นนั้นก็ได้นำเอาข้าวน้ำกำกิ๋นของตั๋วเก่าไปถวายแด่พระปัจเจกพุทธเจ้า ก็ตั้งความปรารถนาเถิงผลบุญตี้ตั๋วเก่าจะได้ในอนาคตกาลไปหน้า บอกว่าขอกำว่าบ่มี อย่าบังเกิดแก่ข้าพเจ้า ว่าอย่างนั้น ก็เลยเป๋นตี้เหตุบังเกิดขึ้นต้วนเตียวอยู่ในวัฏสงสาร แล้วมาเกิดในจาติสุดท้ายนะ แต่ละจาติละจาตินั้นก็ได้อธิษฐานไว้ พอจาติสุดท้ายเนี่ยบ่ฮู้จักกำว่าบ่มีในสิ่งตี้ปรารถนานั้น อันนี้เป๋นตี้มาของประวัติของพระอนุรุทธะเถระ สาธุชนญาติโยมทุกท่าน เวลาเฮาทำบุญเนี่ย เฮาก็จะตั้งความปรารถนาไว้นะ ปรารถนาอันใดก็จะสม ขอหื้อสมดังปรารถนา แต่บ่เกินกฎวิสัยแห่งกรรมเน่อญาติโยมตังหลายนะ ใผจะตั้งความปรารถนาอันใดก็ได้นะ ผลบุญเนี่ย บ่ว่าเฮาจะตั้งความปรารถนา ได้ตั้งแต่ความเป๋นเศรษฐีผู้มั่งมี ตั้งความปรารถนาหื้อได้เป๋นนั้นเป๋นนี้ มีสติผญาปัญญา เกิดมาจาติไหนๆ ก็ขอหื้อเป๋นผู้มีสัมผัสอันวิเศษนี่นะ อันนี้ก็เกยมีเหมือนกั๋น ผู้ตี้ปรารถนาอย่างนี้ หรือบางคนก็ปรารถนาหื้ออยู่ดีมีสุขนะ สุขภาพพลานามัยสมบูรณ์แข็งแรง บางคนปรารถนาเกินไปว่าจาติหน้านั้นอย่าได้มีโรคภัยไข้เจ็บ บางคนก็ตั้งความปรารถนาไว้ หื้อมีมิตรแก้วสหายคำ อยู่ตี้ไหนก็บ่เกยอับจ๋น มีคนยื่นมือมาจ้วยตลอดนี่นะ อันนี้โยมสังเกตในยุคปัจจุบันเนี่ยก็หันนะฮะ คนตี้มีบุญหลายเนี่ยนะ บางคนนั้นบ่มีทรัพย์สินเงินทอง แต่มีบริวาร ความหมายกำว่าบริวาร บ่ได้หมายเถิงลูกน้องอย่างเดียว หมายเถิงมิตรแก้วสหายคำผู้หลักผู้ใหญ่ก็ดี จะลงตกตุ๊กข์ได้ยากแล้วก็มีคนก๊ำอยู่ตลอด ล่มก็บ่ล่ม จมก็บ่จม ตั๋วเก่าจะรวยก็บ่รวยนะ แต่มีอันตี้จะมีคนมาจ้วยตลอดอะ อันนี้ก็แสดงว่าจาติแล้วได้ทำบุญเอื้อเฟื้อต่อผู้อื่นนะ มีน้ำจิตน้ำใจ๋เกื้อกูลต่อกั๋น มีจิตสาธารณะ ชอบจ้วยเหลือผู้อื่น และก็ทำบุญตั้งความปรารถนาไว้ตวย คนบางคนเกิดมาร่ำรวยมีเงินมีคำ แต่ว่าขาดซึ่งบุคคลนะ ผู้ตี้ปรารถนาดีเข้าทำนองว่าทำกุณคนบ่ขึ้น ก็ด้วยอดีตจาตินั้นเป๋นบุคคลผู้ตี้ทำบุญดี แต่ก็บ่เกยบอกใผตี้ไหน ก็อาจด้วยเหตุผลบอกว่าบ่อยากหื้อใผมาร่วมบุญกา หรืออาจจะบ่ใค่รบกวนเปิ้นกานะ กั๋วเปิ้นจะว่าหื้อ ผลบุญอันนี้เกิดขึ้นหื้อตั๋วเก่าร่ำรวยเงินทอง แต่ขาดซึ่งบริวารหรือว่าคนตี้จงรักภักดี อันนี้ก็มีเหตุ เฮาสร้างเหตุอย่างใดก็เป๋นอย่างนั้นน่ะ ญาติโยมตังหลาย เพราะฉะนั้นแล้วก็ เวลาเฮาทำบุญสร้างกุศลนี่ก็หื้อตั้งความปรารถนา จะปรารถนาอะหยังก็แล้วแต่ สุดท้ายแล้วจะไปลืมตั้งความปรารถนาหื้อเฮาเถิงมรรคผลนิพพานนะ เปิ้นเถิงได้บอกว่าขอเถิงฝั่งมรรคผลนิพพานเป๋นตี้แล้ว เป๋นตี้สุดซ้อย เป๋นตี้สุดนะ ในอนาคตกาลไปหน้า แต่จะไปปรารถนาว่าเมื่อใดก็บ่ฮู้นะโยม เฮาต้องมีเป้าหมาย ขอหื้อเถิงฝั่งมรรคผลนิพพานโดยเร็วพลัน ขอหื้อเถิงมรรคผลนิพพานสองสามจาติจะเถิงนี้ หรือจะเอาจาตินี้ก็ได้ ปรารถนาไว้ก่อนนะ บ่เถิงบ่เติงก็ต่อไปจาติหน้าแหม อย่างนี้เป๋นต้น จะไปหื้อมันกว้างล้ำไป ทีนี้บางคนก็บอกว่า เออ ก๋านทำบุญเนี่ยนะ ถ้าตั้งความปรารถนาเนี่ย กับก๋านขอนะ กับตั้งก๋านขอไว้ ขอหื้อไว้นักๆ เนี่ย เป๋นปารมีอย่างนึ่ง มันก็ ไอ้ก๋านตี้เฮาขอเนี่ย มันบ่ใจ้ก๋านสร้างปารมี แต่ว่ามันเป๋นกำปรารถนานะ เช่นว่าขอหื้อเกิดมาเป๋นคนอย่างอั้น ขอหื้อเกิดมาเป๋นคนอย่างอี้ ผิวพรรณวรรณะอย่างอั้น เกิดมาในตระกูลอย่างอี้ ร่ำรวยอย่างอั้น เป๋นอย่างอี้ อันนี้คือกำมักกำปรารถนา คือความปรารถนา แต่ก๋านอธิษฐานหรือว่าอธิษฐานบารมีนะ ตี้เป๋นนึ่งจ๋ำนวน 10 ของบารมี 10 นั้น บ่ใจ้คือก๋านขอ แต่ว่าเป๋นเรื่องราวของก๋านตั้งความปรารถนาจะเยียะสิ่งใดสิ่งนึ่งด้วยความมุ่งมั่น พอเยียะเสร็จสรรพเรียบร้อยแล้วเนี่ย เปิ้นฮ้องว่าอธิษฐานบารมีสมบูรณ์พร้อม แต่ถ้าเยียะบ่เสร็จบ่แล้ว ถอดใจ๋เหียก่อน อันนี้ก็อธิษฐานบารมีก็บ่เกิดขึ้น เอาละ ญาติโยมตังหลาย วันหน้าก็จะมาอู้เรื่องของอธิษฐานบารมีหรือเรื่องอื่นใดต่อเนาะ สำหรับเจ๊าวันนี้ เจริญปอน ญาติโยมได้โทรเข้ามาจ้วงตายตั้งแต่เวลานี้ได้เนาะ 083 935 7219 083 935 7219 ฮับฟังกั๋นอยู่ตังใดพ่อง ปี้น้องศรัทธาญาติโยมก็โทรเข้ามากั๋นได้ อาตมาภาพก็ วันนี้จัดรายก๋านเนี่ย สามช่วงเวลา เวลาเจ๊า 5 นาฬิกาเถิง 6 นาฬิกา 1 ชั่วโมงกับรายก๋านใต้ฮ่มพระรัตนตรัย ตกมะแลงมาต๋อนเวลา 5 โมงแลงเถิง 6 โมงแลงกับรายก๋านธรรมะคลินิก และในช่วงเมื่อยามค่ำคืนนะ ก็ 8 โมงเกิ่งเถิง 10 โมงเมื่อคืนกับรายก๋านมองข่าวสารผ่านแสงธรรม นำเอาข่าวสารเหตุการณ์ปัจจุบันมาอู้จ๋า ภายใต้การวิเคราะห์ในหลักธรรมกำสอนของพระพุทธเจ้าเนาะ 5746 โทรเข้ามา เจริญปอนโยม ไหว้สาครับ น้องเบี้ยวนะครับ ที่จันทร์แสนสาครับ อ๋อ สาธุ อนุโมทนา บ่ได้อู้กั๋นเมินเนาะ เป๋นใด ฟัง วันนี้ฟังเข้าใจ๋ดีครับ เข้าใจ๋ดีเนาะ นี่แต่ว่าเมื่อแลงพระอาจารย์ได้จัดก่อครับ อ๋อ แต่ว่าเมื่อแลงใจ๊เทปเปิดนะโยม เพราะว่าแต่ว่าเมื่อแลงติดธุระแต๊ๆ เลย อ๋อ วันจันทร์นี้ได้จัดอยู่เนาะ วันจันทร์นี้ได้จัดโยม ครับ โอ้ แล้วก็วันพุธนี้ได้ฟังกั๋นอยู่เนาะ วันนี้ได้ฟังอยู่ ติดต๋ามรับฟังเน่อ สะดวกเวลาไหนก็ฟังเวลานั้น หรือจะฟังทุกเวลาก็ได้ ผมฟังทุกเวลาเลยครับ โอ้ สาธุ ครับ อนุโมทนาตวย วันนี้ต๋อนเย็นได้ฟังอยู่เนาะ ได้ฟังอยู่โยม ได้ฟังแน่นอน แล้วก็ต๋อนเมื่อคืนก็ได้ฟังอยู่เนาะ ใจ้ละฮะ ต๋อนเมื่อคืนก็ม่วน ได้ฟังแหมเมื่อคืนตวยเนาะ เมื่อแลงนั้นเป๋นช่วงแบบสบายๆ ก๋ำลังใจ๋พระอาจารย์นะครับ สาธุตวยเจ้น ขอให้มีสุขภาพอนามัยสมบูรณ์แข็งแรงนะครับ สาธุเจ้นเดียวกั๋นนะโยมเน่อ อยู่ดีมีสุขนะโยม ครับ สาธุ สาธุ เปิ้นได้โทรเข้ามา ผู้พิการตางสายต๋าเนาะ ได้โทรเข้ามากั๋น เปิ้นก็สู้ ขอหื้อสู้ชีวิตนะ ในช่วงวิกฤตเศรษฐกิจ ทุกท่านทุกคนตวยเนาะ 7585 โทรเข้ามา เจริญปอนโยม เจ้า ไหว้สาเจ้าท่านพระครู โทรมาจาก คำว่าบ่มี ว่านะท่านเนาะ แม่นละ คนเฒ่าแก่ว่า จะไปหนี บ่มี จะไปว่า นี่ต๋ามกำปากเนี่ยท่าน ว่านะ น่ะ นี่กำปากนะ เพราะฉะนั้นเวลาเฮาทำบุญ เฮาสร้างกุศลเนี่ย ขอคำว่าบ่มีจะไปบังเกิดกับข้าเจ้า กู้ภพกู้จาติ เจ้า ปรารถนาไป เจ้า แม่จังโสดฐานะนานะ ขอสู้สามประก๋าน จาตินี้จาติหน้าอะเนาะ นี่ถูกอะ ถูกต้องละ ถูกต้องดีงามเลยโยม จาตินี้เฮาก็มีความสุข จาติหน้าก็มีความสุข เจ้า ท่านนั้น วันนั้นบ่ออกก็ว่าไอ้พุธก่อนน่ะ อ๋อ พุธก่อนนั้นมันมีปัญหาเกี่ยวกับการปรับนะ ปรับระบบนะ ของการสื่อสารนะฮะ ตี้คอมพิวเตอร์ของอาตมา ก่ำลังจะลงโปรแกรมอย่างหลายๆ อย่าง ก็เลยติดขัดไปนะ แต่วันบ่าเดี่ยวนี้ก็เป๋นปกติละ เจ้า ก็ว่า เออ ท่านบ่ออกน่ะ คือเจ้าอะหยังประสิทธิ์นี่แหละ หยังน่ะ อ๋อ ออกแตนเนาะ อ๋อ เปิ้นได้จัดรายการแตนเนาะ อนุโมทนาตวย เจ้า ไหว้สาเจ้าท่านพระครู สาธุเนาะ เจริญปอน 0839357219 โทรเข้ามากั๋นได้นะ ญาติโยมตังหลาย ฮับฟังกั๋นอยู่ตังใด รายการของอาตมานี่ก็จะ ถ้าเวลาจัดในยามเมื่อแลงและเมื่อคืนก็จะอยู่ตี้ 104.50 เมกะเฮิรตซ์ วัดฝายหินเจียงใหม่ แต่ถ้าช่วงเวลาเมื่อเจ๊านี่ ของวันพุธวันเดียวเนี่ยก็จะมีเพิ่มเข้ามาก็คือเสียงป่าซาง 90.75 เมกะเฮิรตซ์เนาะ แล้วก็ 104.5 เมกะเฮิรตซ์ วัดฝายหินตวย อันนี้สองตี้ตวยกั๋น แล้วก็ตลอดจ๋นเถิงเครือข่ายอื่นนะฮะ ตี้เปิ้นได้ทำการกระจายเสียงนะ สืบต่อกั๋นส่งสัญญาณออกไป ก็ขออนุโมทนากับตางแต่ละสถานีไว้ตวยเนาะ 0839357219 ศรัทธาญาติโยมโทรมาอู้มาจ๋า มาตั๊กมาตายกั๋น ใผตี้ตื่นเจ๊าๆ นะ มาสูดอากาศบริสุทธิ์ เมื่อเจ๊านี่อากาศมันเย็นเนาะ แต่วานี้ยังแควนหน้อย อากาศเพราะว่ามันบดเนาะ ตั้งแต่เจ๊าบดมาจ๋นเถิงประมาณสักราวๆ สักบ่าย 2 ทีนี้แดดออกมาแผงแผง พอบ่าย 3 แล้วฮ้อน แต่ว่ายังมีลมมาเย็นอยู่ ตกแลงมานี่ โอ้ ฮ้อนนักขึ้นหน้อยนะ แต่พอตะวันลาลับดับขอบฟ้าไปแล้วก็เย็นละ 5110 เลขตายโทรศัพท์ โทรเข้ามา ขอรับสาย เจริญปอนโยม กราบไหว้สาเจ้าท่าน ฟัง โยมแม่ฟังอยู่เน่อ ฟังตลอดเนาะ เจ้า ฟังอยู่ตลอดเจ้า หันไก่ขันแล้วเหรอ ไก่ข้างบ้านเจ้า อ๋อ ดี ธรรมชาติดีแต๊ วันนี้เป๋นวันโกน แม่เขาจะไปอันทำความสะอาดวัดนี่ ดีละ ดีละ แม่เขาก็ ก็จะอธิษฐาน ขอหื้อสุขภาพดีแข็งแรง บ่เป๋นหยังเนาะ ว่าอย่างนี้เนาะ โอ้ ดี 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 เพราะว่าเฮาได้ทำความสะอาดนี่ก็เหมือนเฮาได้ทำหื้อทุกสิ่งทุกอย่างเนี่ยสะอาดเนาะ ภายในวัด ก็ปรารถนาหื้อเฮาหายโรคหายภัย บ่มีโรคบ่มีภัยนะ ถูกต้องละโยม ความบ่มีโรคเป๋นลาภอันประเสริฐ โยมแม่เขาก็ปรารถนาขอหื้อสุขภาพดีแข็งแรง บ่หื้อได้เจ็บได้ปวด เพื่อบุญกุศล เพื่อลูกเพื่อหลานก็ว่าไปเยียะนะ แม่นละ ดีแล้วเหรอ ปรารถนาถูกต้องแล้วนะโยมเนาะ แล้วจะไปลืมเถิงมรรคผลนิพพานนะโยมเนาะ เจ้า ต๋อนท้ายต้องว่ามรรคผลนิพพานอี้ตวยเนาะ แม่น อันก็เฮาบ่ฮู้ว่าเฮาจะไปเถิงฝั่งมรรคผลนิพพานเมื่อใด จะป๊นตุ๊กข์เมื่อใดอะเนาะ เจ้า นั่นน่ะ อนุโมทนาตี้ได้โทรเข้ามาเนาะ เจ้า กราบไหว้สาเจ้า สาธุ อนุโมทนาเนาะ อันนี้ก็ได้โทรเข้ามา มาอู้มาจ๋าเนาะ บอกกล่าวว่าได้ไปทำความสะอาดตี้วัดตี้วา โอ้ ไปเต๊อะญาติโยมตังหลาย บ่าเดี่ยวตุ๊ลุงนะ ตุ๊ลุงเหลือต๋นเดียวก็มี บางวัด แต่บางตี้ก็ตุ๊ลุงกับพระน้อยแหต๋นเนี่ย ของบ่เขียมละหายากละญาติโยมตังหลาย วัดวาอารามตุ๊เจ้าพระเณรน้อยลงละ อนาคตกาลไปๆ หน้านี่ บ่ฮู้ว่าจะมีน้อยมีหนานเหกี่คน มีตุ๊เจ้าพระเณรเหกี่ต๋น สังเกตบ่าเดี่ยวนี้หนานเนี่ย เปิ้นก็ล้มหายต๋ายจากกั๋นไปต๋ามช่วงอายุระยะเวลา บางคนก็เหลือก้าน้อย เอาน้อยเนี่ย เอาเปิ้นไปเป๊กเป๋นตุ๊ แล้วมาเป๋นป้อจ๋ารย์นี่ก็มีนะ เพราะมันจ๋ำเป๋นนะเนาะ อันนี้ก็เป๋นตางออกแหมตางนึ่งตี้ทำได้ ก็น่าหันใจ๋เหมือนกั๋น เพราะว่าเอาเข้า เอาเข้าแล้วเนี่ย หนานบ่มีเหลือน้อย เป๋นน้อยแล้วก็แหมน้อยบ่มี จะเป๋นคนดิบก็ยังเอาไปบวชอยู่นะ บวชอย่างน้อยก็ 7 วันนี่นะ เพราะว่าหายากละญาติโยมตังหลายเนาะ สังคมมันเปลี่ยนกั๋นไป ฉะนั้นก็ไปจ้วยวัดน่ะดีละ 1612 เจริญปอนโยม ครับ กราบนมัสการครับท่าน โทรมาจากตี้ไหนคุณโยม โทรมาจากแม่ริมลำพูนครับ วัดอันในบ้านสันเหนือครับ สันเหนืออีกอะ สันเหมือง สันเหนือ มันแยกมาจากบ้านต้นเปิ้งครับ อ๋อ ตำบลหยังนะโยม ตำบลหนอง เหมืองอะไร เหมืองแก้วครับ อ๋อ สาธุตี้ได้โทรมา แล้วถามโยมว่าได้ฟังประจ๋ำก่อ หรือว่าก่ำลังมาฟัง ได้ฟังเป็นบางครั้งครับ อ๋อ ถ้ามีโอกาสเวลา ผมศิษย์เก่าแม่ชีเหมือนครับ ผมศิษย์เก่าแม่ชี ผมเข้าปี 2510 ครับ โอ้ รุ่นปี้อาตมาตั้งเมินแล้วน่ะนะ อนุโมทนา แต่เนี่ยเป๋นป้อน้อยป้อหนานก่อเนี่ยจ๊ะ ถ้าเป๋นทั้งน้อยหนาน ถ้าทหารเก่าครับ โอ้ พอดีผมก็ป่วยต๋อนเป๋นทหาร ไม่งั้นยังอยู่เชียงใหม่ครับ กะ ครับผม ดี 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 อนุโมทนา แต่ป้อหนานได้เนี่ย ได้โทรเข้ามาเนาะ ครับผม แล้วก็จะไปลืมติดต๋ามรับฟังรายก๋านอาตมาตวยนะโยมเน่อ ครับผม ก็เป๋นใดพ่องบ่าเดี่ยวสถานการณ์บ้านเมืองกับก๋านตี้มีจ๋ำนวนพระภิกษุสามเณรน้อยลงเนี่ย มันก็บ่น้อยนะ มันเป๋นคือก๋านตี้มีประมาณ 75% นะ ศาสนาพุทธนะ อ๋อ แต่มันพวกศาสนาอิสลามมาเบียด เนาะ มันบ่ยอมเป๋นศาสนาประจ๋ำชาตินะ ขนาดเจ้าอาพระอย่างนั้น อันวัดอัน อย่างก็ตี๋นร้อย ตี๋นอันพระบาทเนี่ย ตี๋นอันตางขึ้นดอยอันสุเทพนะ วัดอัน บ่นึกค่อยออก เดี๋ยวนี้มันตั้งแต่เกิดมันสมองตีบนี่ถึงเลย เป็นนึกบ่ค่อยออก มันสมองมันจ๊าดเลย ใจ๋มันนักเนาะ ก็บ่เป๋นหยังฮะ ต๋ามวัย ถ้าจะความดันไขมันของเบาหวาน หมออีกสักอย่างเนี่ย โอ้ ดี ออกกำลังนัก โอ้ หมอสันนิษฐานว่าออกกำลังมาก ดื่มน้ำน้อย ทำให้เลือดมันหนืด เลี้ยงสมองบ่เพียงพอ อ๋อ อันต้องปรับเปลี่ยนพฤติกรรมเฮาน้อยนึ่งเนาะ ดื่มน้ำ เปิ้นหื้อจิบน้ำเนาะ ป้อหนานเนาะ จิบน้ำบ่อยๆ เปิ้นว่าอี้นะ เออ บ่ใจ้กิ๋น เดี๋ยวนี้มัน ของผมมันสายแล้วครับ อ๋อ มันคล้ายเป๋นโรคกรรมพันธุ์นี่นะ เป๋นตัวนะ อ๋อ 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 อย่างใดก็หื้อกำลังใจ๋ป้อหนานมากมายเลยเนาะ หื้อกำลังใจ๋แต๊ๆ เลย อยู่ดีมีสุขนะป้อหนานเนาะ ครับ ครับ เจริญปอน ครับ สาธุ สาธุ โอ้ ดีใจ๋อันตี้ป้อน้อยป้อหนานเปิ้นโทรมาเนาะ ได้อู้ได้จ๋า คนเกยอยู่วัดอยู่วาตวยกั๋น โทรเข้ามาเน่อ ใผเป๋นป้อน้อยป้อหนานโทรเข้ามากั๋นได้ 0067 เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตี้ไหน จากแม่โป่งดอยสะเก็ดเจ้า วันนี้ขอรบกวนถามบาลีหน้อย โอ้ เอา ถ้าตอบได้จะตอบ แต่ต้องบอกไว้ก่อนว่าบ่ใจ้มหานะ ว่าใดก่อ น้อยเดียว กำว่าอัน ปะมุญสันตุ ปะมุญสันตุนี่เจ้า อ๋อ เจ้า อ๋อ ได้ ได้ แปลว่าหยังอี้เนาะ สาธุนะ เจริญปอนนะ สาธุ โยมเปิ้นถามมาเนาะว่ากำว่าปะมุญสันตุเนี่ยมันแปลว่าหยัง ปะมุญสันตุเนี่ยมันบ่มีนะโยม ตี้จริงแล้วมันมีกำว่าปะมุญจันตุเนาะ ถ้าจะเป๋นกำแผ่เมตต๋าก็ได้ แล้วก็ตี้แต๊แล้วเนี่ย ถ้าจะหื้อถูกนะ เปิ้นว่าปะมุจจันตุนะ มุจจธาตุในความปล่อยเนาะ ในความปล่อยความพ้นก็ ทีเนี้ยปะมุญจันตุเนี่ย กำนี้เปิ้นแปลว่าจงปล่อยเนาะ แต่ถ้าปะมุจจันตุเนี่ย จงพ้นนี่นะ เพราะฉะนั้น ตุ๊กขาปะมุจจันตุเนี่ย ขอท่านจงพ้นจากทุกข์ ในความหมายมันจะถูกกว่า แต่ถ้าเฮาว่าตุ๊กขาปะมุญจันตุเนี่ย แปลว่าท่านจงปล่อยจากทุกข์นี่นะ ความหมายมันบ่ได้เนาะ ฉะนั้นจะถูก กำถูกแต๊ๆ เนี่ย เฮาเกยปากเนาะ ตุ๊กขาปะมุญจันตุ เอี่ย มันก็ อันนี้เปิ้นว่ามันผิดไปนะ ศัพท์บาลีตี้ถูก ตุ๊กขาปะมุจจันตุ ปะมุจจันตุนะโยม ถึงจะถูกต้องเนาะ ขอท่านจงพ้นจากทุกข์นี่นะ คือเฮาตั้งความปรารถนาหยาดน้ำไปหื้อป๊นจากตุ๊กข์ อยากหื้อเปิ้นป๊นจากตุ๊กข์เน่อ อี้นะ อันนี้ก็ตอบได้อย่างนี้ อาตมาเองก็บ่ใจ้มหาเปรียญนะ แต่อาศัยตี้ว่าได้ฟังจากครูบาอาจ๋ารย์ จากผู้ฮู้เนาะ ก็มาเล่าสู่กั๋นฟัง ผิดพลาดอันใดก็ต้องขอสุมาอภัยท่านมหาเปรียญธรรมทุกท่านตวยเนาะ ญาติโยมตังหลาย โทรเข้ามาได้ เหลือเวลาแหมน้อยนึ่งเน่อ เจริญปอนโยม ขออภัยตี้บ่ได้ฮับนะ บ่ได้ฮับสายของท่านตี้ก่อนหน้านี้เนาะ เพราะว่าสายซ้อนมาก็ดี อย่างก็ดีเนาะ ขอบคุณอนุโมทนาแหมครั้งกับโยมแม่ออกศรัทธาตี้ได้โทรเข้ามา ป้อออกศรัทธา โดยเฉพาะป้อน้อยป้อหนาน ใค่ฟังเสียงของต้านตังหลายแต๊เน่อ ก้าจัดรายก๋านมานี่ป้อน้อยป้อหนานโทรมาน้อยตี้สุดละ แล้วก็ใค่ฟังว่า เออ เปิ้นมาอู้มาเล่ามาจ๋าหื้อฟัง แต่ก่อนเปิ้นอยู่วัดอยู่วาเป๋นใดพ่องเอี้ย เปิ้นได้ยินว่าเปิ้นอยู่กั๋นหลายเนาะ โอ้ เวลาฉันข้าวเตื้อบิณฑบาตก็ดี ตกปิ่นโตก็ดี หัวจิ๋มกั๋นปู้นน่ะนะ คือเอาตังข้างเนี่ยเข้าไปเนาะ แล้วก็ก้มเนี่ยหัวมันตึงปู้นน่ะ ใค่จิกั๋นปู้นน่ะนะ ฉันข้าวนั่งกิ๋นข้าวตกวงกั๋นนี่นะ พระเณรเถรน้อย โอ้ ลำบากอาหารก๋านกิ๋นสมัยแต่ก่อนเนาะ แต่เปิ้นก็ป๊นออกมาได้เป๋นป้อน้อยป้อหนาน เป๋นครูบาอาจ๋ารย์ เป๋นตำรวจทหารข้าราชก๋าน เป๋นนักธุรกิจ เป๋นทุกอย่างนะ เป๋นทนงทนาย เป๋นอย่างนี้หลายอย่าง ได้ข้าวก้นบาตรเนี่ย เลี้ยงชีวิตตั้งแต่น้อยขึ้นมา โอ้ เป๋นต๋ำนานตี้อาตมาคิดว่า นับวันจะหมดจะเสี้ยงไป ฮู้สึกว่าป้อน้อยป้อหนานเฮามีคุณค่า เป๋นบุคคลผู้ตี้เป๋นบุคลากร เป๋นเพชรเม็ดงามของพระพุทธศาสนาของเฮา โดยเฉพาะล้านนาเนี่ยนะ อาตมาฮู้สึกว่าได้อู้ได้จ๋า ได้สนทนา และได้ประสบการณ์หลายๆ สิ่งหลายๆ อย่าง ประกอบกับตังแม่ออกศรัทธา ป้ออุ๊ยแม่ป้า ตี้เปิ้นได้ส่งข้าวจังหันเนาะ แต่ก่อนเปิ้นมีวิถีชีวิตอย่างอี้อย่างอี้ แต่ก่อนกึ๊ดใจ๋ฮอดเฮาหาบเปียดหาบซ้านะ ปากั๋นเนี่ยไปก๊าไปขาย แล้วก็เฮาก็มาเยียะว่าแหมกิ๋น แล้วก็เอาอาหารไปส่งข้าวปิ่นโตพ่องหยังพ่องนี่นะ มาทำบุญสร้างกุศล กึ๊ดใจ๋ฮอดสมัยนั้นเนาะเจ้าเนาะ นะก็ว่ากั๋นไป เออ มันม่วนดีเฮ้ย อาตมาว่านะ แล้วบ่าเดี่ยวมันเป๋นอย่างใดอะ ละอ่อนอะ มันจะมีความผูกพันกับวัดก่อโยมว่า ก็มันเข้าเซเว่นเหียยะ แล้วมันจะมาเล่าหื้อเฮาฟังว่าอย่างใด แต่วันหน้ามันจะอู้หื้อลูกมันว่าใด สมัยเมื่อก่อนนะ คุณแม่นะเข้าเซเว่นอีเลฟเว่น เอาอาหารไปเวฟแล้วไปถวายพระอี้ มันจะว่าอี้ มันเปลี่ยนไปแล้วนะโยม ดีบ่ดีมันก็บ่เข้ามาแล้วนะวัดเนี่ย อ้าว 9948 เนาะ เจริญปอนโยม กราบไหว้สาพระอาจารย์เน่อเจ้า อ๋อ จากอัน บ้านป่าเส้าแม่เนอ เจ้า เจ้า สาธุ เจ้า ฟังอยู่นะเจ้า พระอาจารย์ ดีใจ๋ ดีใจ๋ตี้ได้ฟังเนาะ เจ้า นึกว่าพระอาจารย์นะเจ้า รายก๋านมะเร็ง โยมฟังอยู่ เจ้า พระอาจารย์สบายดีนะเจ้า สบายดีต๋ามอัตภาพคุณโยมเหรอ เจ้า อาจารย์ สมัยก่อนนะ พระอาจารย์ โยมไปอยู่กับเปิ้นปอนานนะ เปิ้นเล่าธรรมกั๋น เวลาลูกศิษย์เป๋นนั่น พระเณรเณรน้อยนะ เปิ้นจะมานั่งฉลองกั๋นมาเฮน อันเตสน์ธรรมอะเจ้า แม่น แม่น เป๋นกะโหลก เป๋นอย่างอี้ โอ้ ม่วนนะเจ้า พระอาจารย์ ใจ้ เปิ้นจะมีก๋านสอน เดี๋ยวนี้มันหายไปอะเจ้า ชีวิตแบบนี้นะเจ้า พระอาจารย์ เป๋นไปต๋ามยุคต๋ามสมัยเนาะโยมเนาะ เจ้า เพราะว่าเฮาก็พยายามอนุรักษ์ฮักษาไว้ อย่างพระเณรเณรน้อยเฮาเดี๋ยวนี้ก็ได้อาศัยครูบาอาจ๋ารย์ หรือว่าป้อน้อยป้อนานเนี่ยได้สอนธรรมนะ ก็เปื้อว่าจะได้ฮักษาไว้เนาะ ทั้งท่วงทำนองของแต่ละถิ่นแต่ละตี้ ตังเจียงใหม่ ลำปาง เดี๋ยวมันจะหายไป หายไปละนะ มันจะบ่ค่อยมีละ เจ้า อย่างเช่นว่า เมื่อก่อนมีเสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตสน์ธรรมเนี่ยเนาะ แม่น มันจะมีอยู่ มันจะหายไปนะเจ้า ถูกต้องละ อาจารย์เนาะ เนาะ จะได้ก็จ้วยกั๋นอนุรักษ์ฮักษาไว้เนาะโยมเน่อ เจ้า สาธุอนุโมทนาเน่อ กราบสาธุ กราบไหว้ สาธุ สาธุ เจริญปอน อันนี้หมายเลข 8948 เจริญปอนโยม โทรมาจากตี้ไหนโยม โยมแม่บุญถิ่น โรงพยาบาลรามาภาวิน อ๋อ เป๋น เสียงฆ้อง เสียงกลอง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าเตสนาธรรมอยู่ เออ เป๋นมงคลเนาะ เจ้า ใช่ละ บ่ใจ้ว่า ฮะ บ่ใจ้ว่าเสียงฆ้อง เสียงกลอง เสียงมองต๋ามเข้า เสียงตุ๊เจ้าจ่มนี่บ่ใจ้เนาะ โอ้ บ่ใจ้ เข้าหายาก อ๋อ เสียงตุ๊เจ้าเปิ้นเตสน์บรรยาย เปิ้นสอนเนาะ เจ้าก็ถูกขอโยมแม่นี่เข้าวัดตั้งแต่อายุเท่าใด อายุ 10 ปลาย โยมแม่เฮาไปวัดอะ เปิ้นว่า ถ้าปิ๊กบ้านมาโยมแม่เปิ้นจะถามดอก ตุ๊เจ้าคือโยมมันอย่างนี้ดอก อย่างสำคัญในว่าเปิ้นว่าถามมานะ เตสน์ว่าเรื่องอะหยังอย่างใดอี้เนาะ ต้องจ๋ำไว้หื้อดี โยม ต้องขออภัยตวยเน่อ คือโทรศัพท์ของโยมมันเบา ฟังบ่ค่อยชัด เดี๋ยวอย่างใด บึดมะแลง บึดมะแลง เดี๋ยวเฮาโทรอู้กั๋นแหมกำนึ่งเนาะ เจ้า เจ้า สาธุ สาธุ กำลังใจ๋เจ้า สาธุ สาธุ ขอบคุณอนุโมทนาทุกๆ สายตี้โทรเข้ามาเนาะ บางสายก็ชัดเจน เสียงดังฟังชัดเนาะ บางสายก็เบา ก็บ่ด้วยเหตุ บ่ฮู้ว่าเหตุผลใดนะฮะ แต่ทุกๆ สายก็ขออนุโมทนา ขอบคุณกับทุกๆ ท่านมาตวย สำหรับวันนี้จัดรายการก็มาสู่ช่วงท้ายละ ก็จะได้นำเอารายการใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อน ยังอยู่กั๋นตี้นี่เนาะ ทุกๆ เวลา ทุกๆ นาที เมื่อถึงเวลา แหมหลายต๋นหลายองค์และหลายท่าน ตี้ได้มาจัดรายการในยามยุคเศรษฐกิจอันตกต่ำ ยุคโรคระบาดโควิด-19 ก็หื้อกำลังใจ๋ซึ่งกั๋นและกั๋นไปทุกท่านทุกคนตวยเนาะ วิถีชีวิตคนเฮามันบ่ได้อยู่นิ่งปางเปล่านะ ไปตลอดญาติโยม เฮาต้องยอมฮับนะ ต้องยอมฮับในเรื่องของการเปลี่ยนแปลงนะ เพราะฉะนั้นแล้วมันสำคัญตี้สุดนะ ตี้เฮาจะต้องได้อนุรักษ์ฮักษาสิ่งต่างๆ ไว้ อันไหนอนุรักษ์ได้ก็พยายามจ้วยกั๋นอนุรักษ์ แต่จะหื้อมีวิถีชีวิตตี้เปลี่ยนไปเหมือนสมัยแต่ก่อนนั้นมันคงบ่ได้แล้วเนาะ เพราะว่ายุคบ่าเดี่ยว สมัยบ่าเดี่ยวมันก็เปลี่ยนแปลงกั๋นไปต๋ามยุคต๋ามสมัย ก็ขออนุโมทนาญาติโยมเนาะ เมื่อชีวิตของเฮามันเปลี่ยนแปลงไปเหมือนเดิมบ่ได้ แต่ก็ขอหื้อเฮานั้นได้มีความตั้งมั่นอยู่ในศีลในธรรม ในคุณค่าคุณงามความดีกั๋น อย่าหื้อได้ละสิ่งเหล่านี้ไป ขอความผาสุกวิหารธรรมบังเกิดแด่ญาติโยม พุทธบริษัททุกท่านทุกคน หื้อทุกท่านนั้นได้เจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติ ธรรมสารสมบัติ หื้อได้ดวงต๋าหันธรรมเถิงฝั่งแห่งพระนิพพาน ทุกท่านทุกคนนั้นจุ่งจักมีเตี้ยงแต๊ดีหลีตวย สำหรับวันนี้ก็ขอนำเอารายการปิ๊กไปก่อนเน่อ เจริญปอน สาธุ อนุโมทนา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธ สอนนั้นพระ